장난감 같은 이 작은 상자, 미국 하인즈에서 만든 세계에서 가장 작은 USB 전자레인지 빈자 웨이브입니다. 크기는 가로 16, 세로 15, 높이 19cm로 진짜 한 손에 들어가는 사이즈. USB만 꽂으면 바로 작동해서 노트북이나 보조 배터리로도 사용할 수 있어요. 원래는 하인즈 콩 통조림 데우려고 만든 제품이라 일반 요리는 어렵지만 회사나 학교에서 간단한 간식이나 음료 데우기엔 딱입니다. 가격은 약 20만 원. 하지만 정식 출시까지는 못 갔고 홍보용 시제품으로만 남았다고 합니다.